సో వన్ మోర్ బ్యూటిఫుల్ కలర్ అండి. ఇది వచ్చేసి మనకి కొత్త కలర్లో తీసుకున్నాం అనమాట, రా మ్యాంగోలో. సో రీసెంట్గా ఈ శారీస్ అన్నీ కూడా సోల్డ్ అవుట్ అయిపోయినాయి అండి. సో మళ్ళీ కూడా రీస్టాక్ చేసాము. సో మళ్ళీ కూడా మనం అప్డేట్ అయితే ఇచ్చున్నాం అనమాట, రీస్టాక్ అయినాయి అనేసి. సో కొత్త కలర్ కూడా యాడ్ చేశారు. బ్యూటిఫుల్ డార్క్ ఆరెంజ్ కలర్ విత్ రాణి పింక్ కలర్ కాంబినేషన్లో మనకి బార్డర్ తీసుకొని హైలైట్ చేశారు. సో త్రూ అవుట్ ద శారీ చూడండి, మొత్తం కూడా గోల్డెన్ జరీ చెక్స్ ఫాలోడ్ బై ద రౌండ్ మోటివ్స్తో మనకి బుటీ అయితే తీసుకున్నారు. షోల్డర్ పార్ట్ చూడొచ్చు, జస్ట్ 1.5 ఇంచ్ బార్డర్ ఇచ్చేసారు. కింద బార్డర్ అయితే చాలా చాలా బాగుంటుందండి. లిటరల్లీ మనకి పట్టు శారీస్లో ఉండే కాంబినేషన్స్ తీసుకొని బార్డర్స్ కూడా సేమ్ పట్టు శారీస్లో ఉండే బార్డర్స్ అయితే తీసుకున్నారు. పళ్ళు హెవీ పళ్ళు వస్తుంది విత్ గోల్డెన్ కలర్ జెరీ లైన్స్. అండ్ బ్లౌజ్ అయితే లిటరలీ సూపర్బ్ ఉంటుందండి. శారీకి బ్లౌజ్ వేసుకుంటే ఎంత బాగుంటుందో అనమాట అసలుకి. డార్క్ పింక్ కలర్ బ్లౌజ్ వస్తుంది విత్ కంప్లీట్ డోలా, ఆల్ ఓవర్ వీవింగ్ అండి. చూడొచ్చు, దిస్ ఇస్ ఆల్ వీవింగ్లో వస్తుంది అనమాట బ్లౌజ్ అనేది. సో ఒకసారి కంప్లీట్ లుక్ ఆఫ్ ద శారీ చూపిస్తున్నాను, జస్ట్ హ్యావ్ ఎ లుక్.